วัตถี โหนตุ เย สุปยุตตา มะนะสา อะเกตะริกามิโน โคตะมัสสาสะนัง วิเภ ปะติปัตตา อะมาตตัง วิชะยะ ลัทธัง วุฏฐา นิพพุติง มุญจะมานา อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถี โหนตุ ขีณัง ปุราณัง นะวัง นัตถิ สัมภะวัง วิรัตะจิตตา ยะติง เย ภะวะสะมิง เต ขีณะบีจา อะวิรุฬหิจฉันทา นิพพันติ ธีรา อะถะ ยะมะดีโป อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถี โหนตุ เมตตัญจะ สัพพะโลกัสมิง มานะสัง ภาวะเย อะปะริมาณัง อุทธัง อะโท จะ ติริยัญจะ อะสัมบัทธัง อะเวรัง อะสัปปัตตัง tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno kāmesu vineyya gedhaṃ na hi jātu garbhasāyaṃ punaretīti. Karaṇīyamettasuttaṃ. Appamāṇo buddho appamāṇo dhammo appamāṇo saṅgho pamāṇavantāni sirisapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā katā me parittā paṭikkamantu bhūtāni sohaṃ namo bhagavato namo sattannaṃ sammāsambuddhānanti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Bāhuṃ sahassamabhinimmitasāvudhanavīmekhalaṃ uditaghorasasenamāraṃ dānādidhammavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Mārātirekamabhiyujjhitasabbarattiṃ ghorampanāḷavakamakkhamathaddhayakkhaṃ khantīsudantavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvantiyojanapathaṅgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānañāṇakhaṇena vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Uttarittaṃ Labho sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Buddhaṃ sarantānaṃ ง ธัมมัง สังฆัญจะ ภิกขะโว กายัง วาจัง ปิณัตตัง วา โลมะหังโส นะ เหสะติ ติ สัตตา สุเขนะ รักขันตุ พุทธัสสะ ติการะตุวัง เตหิโต รักขันตุ มุตโต สัพพะภะเยนะ จะ สัพพะโรคะวินิมุตโต สัพพะสันตะปะวัจจิโต สัพพะเวระมะนิกันโต นิพพุโต จะ ตุวะ ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง โพชฌังโค สะติ สังคะโต ธัมมานัง วิจะโย ตถา วิริยะ ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมานุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สะมะทังคะตา ภาวิตา บะหุลีกะตา สังวัฑฒันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต จิตตะ วัฑฒะเก เวทะเต กายิเต จะ ตัง อะภินันทิตวา โรคา มุจฉินตุ ตัณหา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอตะ ธัมมะราชาภิ เกนะ เกนะ ภิ ปีฬิโต จุณฑะเถเรนะ ตัญเยวะ ปะณะเปตวานะ สาทะรัง สะโมทิตวา จะ อะปานะ ปะนะ อุทาสีลานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เต จะ อะปาทา วินานาภิ มะเหสินะ มะกะหันตะ กิเลสาวะ ปะทานุปาทิธัมมะตา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา หิริโอตตัปปะสัมปันนา สุขะธัมมะสะมาหิตา สันโต สัพปุริสะโลเก เทวะธัมมาภิวุตตะเร สันติปะกา อะปะทานา สันติปะทา อะวัชชะนา มาตาปิตา จะ นิขันตา จะ ทะเวทะ ปะฏิกะมา ชยาสนากะตา พุทธา เสวะ วะรัง สวาหะนะ จตุสัจจะ มาตะรัสสะ เย วิวิสุทธารัสสะ ปะทังนะกะระตะโย พุทธา อังคะวิสันติ นายะกา เต ปะฏิฏฐิตา มะยัง มะทัง เก เต มุนิสสะระสี เต ยะทิฏฐิโต มะยัง พุทโธ ธัมโม ทวิโรจะเน สังโฆ ปะฏิฏฐิโต มะยัง ปุเร สัพพะคุณะกะโร อะระหิ เต อนุรุทโธ สะริปุตโต อะทักขิเณ โกณฑัญโญ วิริปะกัสสะมิ โมคคัลลาโน สวะภาเก ทักขิเณ สะวะเน มะยัง อัสสุ อานันทะราหุละ กัสสะโป จะ มหานาโม อุปะมะโส ตะเก เกสันเต วิริปะกัสสะมิ สุริโย วะ ปะภะกะโร นิสิโน เสนิสัมปันโน โกวินโท มุนิปุงคะโว กุมารกัสสะโป เถโร มะเหสิ สิทธวะนะโก โส มะยัง วะนะเน นิสังวะนิราสี อุณาคะโร ปุณโณ อังคุลิมาโล จะ อุปาลี นันทะสีวะลี อิเม ปัญจะ มหาเถรา นะระเต ติละกะ มะมะ เสสะ สิทธิ มหาเถรา จิตะวันตะ จิโนราสะ จารันตะ วิรัตเต เจนะ อังคะมังเกสุ สันติตา รัตนะปุระโต อาสิ ทักขิเณ เมตตาสุตตะกัง อัสสะกะ อาคันโต อาสิ วะเม อังคุลิมาละกะ คันธะมูละปะริตตัญจะ อาตานะปิยะสุตตะกะ อาคันติสัตตานา อาสิ เสสะ อาการะสันติตา จินานามานะสังยุเต ธัมมะปะการะลังกะ เทวะสัตโต เม สัจจะเจนะ สัมมาสัมพุทธะปัญจะเร วะตะวิกาติสัจจะตะ ปะหินะ จตุปัททวา เสสะ วินะยัง ยันตุ อนันตะคุณะเตจะสะ จินะปัญจะระมัสสะมิ วิหะรันตา อิตาริสันตา ภะเวนตุ มัง สัพเพ เต มหาปุริสะสัพพะ อิเจวะเม กะโต ระโข สุระโข พุทธานุภาเวนะ จิตุปัททะโว ธัมมานุภาเวนะ จิตาริสังโฆ สังฆานุภาเวนะ จิตันตะราโย จารามิ ธัมมานุภาเวนะ ปะริตโตติ จายะปัญจะระ นารสะคาถา นิฏฐิตา อัตถิอุณัสสะวิชโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตายะ ยัตถะ ปะปะนะ หิ เตวะเต ปะริวัชโช จักขันเต อมนุสเส ภะวะเก กายะเกนะ เกวิเส ภุเต อะกาละมะระเณนะ จะ สัพพะสัมมา มะระณะมุตโต ทัพเพ วะ กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตตา สุตะสีละ สัมมาทายะ ธัมมา สุจาริตัญจะ เต ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตตา วิจิตัง กิตติตัง ปุทธัง ธาระณะ วัจนะ คานุภาเวนะ สัพเพ สัตตา สุตวา ตัสสะ อายุ ภะวัตติ สัพพะสัพพิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตายะ ยัตถะ ปะปะนะ หิ เตวะเต ปะริวัชโช จักขันเต อมนุสเส ภะวะเก กายะเกนะ เกวิเส ภุเต อะกาละมะระเณนะ จะ สัพพะสัมมา มะระณะมุตโต ทัพเพ วะ กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตตา สุตะสีละ สัมมาทายะ ธัมมา สุจาริตัญ สัจจะเน ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตตา ลิขิตัง นิฏฐิตัง ปูชา ธาระณัง ภาชะนะ กาลุง ปะเรสะ เทสะนะ สุตวา ตัสสะ อายุ ปะวัฑฒะติ อิติ ปุณณัสสะ วิชโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา หิตันถายะ จะ อุปะกัฏฐาหิ เทวะเต ปะริวัชโช ราชะทัณเฑ อะมะนุสเสหิ ปาวะเก พะยาเก นาเก วิเส ภูเต อะกาละมะระเณนะ จะ สัพพัสสะมา มะระณะ วุตโต ทัพพิโต ทะระมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตตา สุทัสสีนะ สะมะนะ ยะธัมมา สุจาริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตตา ลิขิตัง นิฏฐิตัง ปูชา ธาระณัง ภาชะนะ กาลุง ปะเรสะ เทสะนะ สุตวา ตัสสะ อายุ ปะวัฑฒะติ สักกัตวา พุทธะรัตะนัง โอสะธัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ ทุกขา อุปะสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะธัง อุตตะมัง วะรัง ปะริณาหุปะสะมานัง ธัมมะเตเชนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ ภยา อุปะสะเมนตุ เต สักกัตวา สังฆะรัตตะนัง โอสะธัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ โรคา อุปะสะเมนตุ เต สัสสัง เทวะมะนุสสานัง กาตุกัง ทิฏฐิกัง รสสัง อะภิรัง ทะวานันเทวะ สัพพะภยาธิวินัสสันตุ เอกะทะวิปิ กาตุปัญจะ สะสัมปะตินัง ตถายวะ ทุกขา วินัสสันตุ จีวิตานัง รักขันตุ เต จีวิตานัง รักขันตัสสะ อายุ วัณณะ สุขัง พะลัง จีวิตานานุภาเวนะ โหตุ เทโว สุขี สัตตา จีวิตานัง จะ โย ทัตถะ โอสะธัง อุตตะมัง วะรัง สะรีรัง ทุกขัง นาเสติ เต สัจจัง ธะนัง อุตตะมัง ตัสมา กัลยา กัลยาณานิสสะยัง สัพพะระยาณา ปุญญานิ ปะระโลกัสสะมิ ปะริตา โหนติ ปะณินา อิมินา จีวิตาเนนะ ตุมหากัง กิง ภะวิสสะติ ทีฆายุกา สัตตา โหนตุ สุขิตา โหนตุ สัพพะทา โส ตะทาปิ สักกัจจะ สีละวันเตสุ ตาทิสุ นานา ธะนัง วะรัง ทัตถะ จีวิตานัง มะหะพะลัง เอวัง มะหิทธิกา เอสะ ญาตินัง ปุญญะสัมปะทา ตัสมา อิลาปัสสะ สันติ ปะฏิฏฐา กะตะปุญญะสันติ อาทิ อุณัสสะ วิชโย นิฏฐิโต สิริ ฐิติ มะทิ เตโช ชะยะ สิทธิ มะหิทธิ มหากุณา ปะริมิตะ ปุญญาธิการัสสะ สัพพันตะรายา นิวาระณะ สะมะทัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทวาติงสะ มหาปุริสะลักขณา นุภาเวนะ อะสีติยานุพยัญชนานุภาเวนะ อะนุตตะรัสสะ มังคะลานุภาเวนะ สัพพัญญะรังสียานุภาเวนะ เกตุมาลา นุภาเวนะ ทัสสะปะระมิตตานุภาเวนะ ทัสสะอุปปะระมิตตานุภาเวนะ ทัสสะปะรมัตถปะระมิตตานุภาเวนะ ศีลสมาธิปัญญานุภาเวนะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ เตชานุภาเวนะ อิทธานุภาเวนะ พลานุภาเวนะ เญยยะธัมมานุภาเวนะ จตุรสิทธิสหัสสะธัมมขันธานุภาเวนะ นวโลกุตตรธัมมานุภาเวนะ อัฏฐังคิกมัคคานุภาเวนะ อัฏฐสมาปัตติยานุภาเวนะ ชนะปัญญานุภาเวนะ จตุสัจจญาณานุภาเวนะ ทัสสะปะระญาณานุภาเวนะ สัพพัญญุตญาณานุภาเวนะ เมตตา กรุณา มุทิตา อุเปกขานุภาเวนะ สัพพะปริตตานุภาเวนะ รัตนตยัสสะระณานุภาเวนะ ตุยัง สัพพะโรคะ โสกุปัททวะ ทุกขานุปปาทะอุปยัสสะ วินัสสันตุ สัพพะอันตรายาปิ วินัสสันตุ สัพพะสังกัปปะ ตุยัง สะมิชฌันตุ ทีฆายุกา ตุยัง โหตุ สัตตะวัสสะ จีเวนะ สะมังคิโก โหตุ สัพพันตะ กะสัพพะปัตตะวะนะ ภุมมิ กังกะ มหาสมุททา อารักขะกา เทวะตา สัทธา ตุมเม อนุรักขันตุ ทุกขปัตตา จะ นิทุกขา ภยปัตตา จะ นิภยา โสกปัตตา จะ นิโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวะตา จะ อัมเหหิ สัมปะทัง ปุญญะสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปัตติสิทธิยา ทานัง ทะทันตุ สัทธายะ สีลัง รักขันตุ สัพพะทา ภาวะนา ภิรักขา โหนตุ คัจฉันตุ เทวะตา รัตถา สัพเพ พุทธา บาลาปัตตา ปัจเจกานัญจะ ยัง พลัง อะระหันตานัง สัพเพ เทวะ รักขัง พันธามิ สัพพะโส พุทโธ มังคะละสัมพุทโธ สัมพุทโธ วิปัสสุตตะโม พุทธมังคะละมะกัมมะ สัพพะทุกขะปะมุจจะเต ธัมโม มังคะละสัมพุทโธ กัมภีโร ตุทัสโส อนุกัมปะมังคะละมะกัมมะ สัพพะพยาปะมุจจะเต สังโฆ มังคะละสัมพุทโธ ทักขิเณยโย อนุตตะ โร สังฆมังคะลัง อะหัมมา สัพพะโรคา ปะมุญจะเต สุโข พุทธานัง อุปาโท สุขา สัทธัมมะเทสะนา สุขา สังฆัสสะ สามัคคี สามัคคานัง ตะโป สุโข ขันติโย จิตโต จะ เม ทัสสะมิ เอโก ตะปะนิจาหิโน วิชชาจะระณะสัมปันโน โส เสฏโฐ เทวะมะนุสเส ติวะ ตะปะติ อาทิตโต รัตติง ปะปะติ จันทิมา สันนันโท ขัตติโย ตะปะติ ชายิ ตะปะติ พรหมโน วะ ตัสสะ ปะมะโห รัตตะโกโต ตะปะติ เตชะสา มะโน ขยา ปะระมา ลาภา สันตุติ ปะระมัง ทานัง วิสสะสะ ปะระมัง ญาติ นิพพานัง ปะระมัง สุขัง วันนี้ได้สวดมนต์ไปแตนนะ แล้วก็จะเอารายการต่อท้ายก็คือจะกล่าวธรรมเทศนา คือว่าวันนี้ก็เป๋นวันแรม 2 ค่ำ ตรงกับวันอังคาร ก็ได้ออกรายการตี้สถานีของวัดฝายหิน ต้านพระครูวิศวัตรก็โทรมาพอดีครับ วันนี้ก็ได้บ่ได้บอกหื้อล่วงหน้าสักกำ ก็เลยเอาถือเป๋นก๋านสวดมนต์แตนไปครึ่งนึ่งแล้วนะ แล้วก็ต่อไปก็จะเป๋นก๋านเทศนาธรรม เทศนาธรรมเนี่ย ธรรมในวันนี้ก็คือว่าวันตะวานี่ก็เป๋นวันเนี่ย แรม 1 ค่ำเนี่ย ก็คือพระพุทธเจ้าของเฮาเปิ้นก็ไปโปรดมารดาตี้เมือง ตี้สวรรค์ สวรรค์แล้ว กำว่าสวรรค์นี่ก็เป๋น เดี๋ยวขอนี่แล้วก่อนนะ อันนี้เดี๋ยว สวรรค์นี่ก็เป๋น คือไอ้เนี่ยมันลำดับจั๊นนะ ก็คือเฮาก็เปิ้นว่า ภูมิเนี่ย ภูมิ 31 ภูมิเนี่ย ภูมิต่ำสุดเนี่ยก็คืออบายภูมิ มีนรก เปรต อสุรกาย สัตว์เดรัจฉาน สูงจากภูมิ อบายภูมิมาก็คือมนุษย์ภูมิ มนุษย์ก็คือเนี่ยละ เฮาเนี่ยละ คนเฮาตี้จะได้เกิดมาเป๋นมนุษย์นี่ก็จะต้องมีศีลห้านะ เป๋นบรรทัดฐานตี้เฮาจะได้เกิดมาเป๋นมนุษย์ อย่างแม้แต่พระพุทธเจ้าของเฮาเนี่ย เปิ้นไปอยู่สวรรค์จั๊นดุสิตปู้นแล้วนะ แต่ว่าพอเนี่ย ตี้จะมานั้นแล้วก็ต้องลงมาเกิดตี้ในมนุษย์ มนุษย์ภูมิเนี่ย อันนี้เป๋นภูมิตี้ผู้ตี้เกิดมาเนี่ยเป๋นมนุษย์เนี่ยจะต้องมีบุญมีกุศล แล้วก็เนี่ย เรื่องมนุษย์ภูมิเนี่ย ต้องมีศีลห้าเป๋นบรรทัดฐาน แล้วถ้าหากว่าเฮาเนี่ยทำบุญทำกุศลเนี่ย เพิ่มขึ้นก็ได้ไปขึ้นไปสวรรค์ สวรรค์นี่ก็เนี่ยจะเป๋นลำดับขึ้นไป จั๊นจตุมาราชิกา ลำดับขึ้นไปเรื่อยๆ กำว่าสวรรค์นี่มันก็เป๋นลำดับกั๋นสูงขึ้นไป เนี่ย สวรรค์นี่มันก็ยังบ่แน่นอนนะ ยังบ่ ยังนั้นอยู่นะ ยังถ้าเฮาไปหลงอยู่ในสวรรค์แล้ว บางทีก็ เนี่ย ยัง ความสวรรค์เนี่ยมันก็ยังบ่ เป๋นความตี้ยังบ่ป๊นทุกข์ ยังเฮาจะหันได้ว่ายังไอ้ยะสะกุลบุตรนี่นะ เปิ้นไป เปิ้นได้อยู่สวรรค์ แต่ว่าแล้วเปิ้นก็ได้อยู่ตี้สวรรค์ เพราะว่ามีอะหยังพร้อมหมด เนี่ย ข้าวของสมบัติก็พร้อมหมด มีปราสาทอะหยังก็พร้อมหมด ปราสาทสามฤดูเนี่ย เปิ้นมีพร้อม ในเมื่อเปิ้นนั้นแล้วเนี่ย เปิ้น ความนะ ความสมบูรณ์ของเนี่ย ในก๋านตี้ความเป๋นอยู่นั่นน่ะ ก็ต้องเนี่ยเบื่อหน่ายในสวรรค์อยู่เนี่ย ก็ได้กล่าวว่า ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ เนี่ย ต้องออกไปในเวลากลางคืนเนี่ยไป แต่ว่าไป แต่เนี่ย ก็ออกไปตางป่าอิสิปตนมฤคทายวัน พระพุทธเจ้าก็กล่าวว่า ตี้นี่บ่วุ่นวายหนอ ตี้นี่บ่ขัดข้องหนอ ท่านจงมานี่เถิด เนี่ย ยสกุลบุตรก็เข้าไปหาพระพุทธเจ้า แล้วพระพุทธเจ้าเปิ้นก็แสดงเนี่ย อนุปุพพิกถาเนี่ย พรรณนาเถิงก๋านต๋ามลำดับ ก๋านหื้อตาน ก๋านฮักษาศีล ก๋านเจริญภาวนา ก๋านหื้อตาน ก๋านฮักษาศีลนี่นะ คนเฮาถ้าหื้อตานแล้วก็ย่อมจะมีข้าวของสมบัติ ก๋านฮักษาศีลแล้วก็จะทำหื้อเฮาเนี่ย บ่ใค่มีโรคภัยไข้เจ็บ แล้วก็เนี่ยมีความสุขความสบาย คือว่าความรูปสวย รูปร่างก็สวยสดงดงามเนี่ย แต่ว่าในสวรรค์เนี่ย แล้วเมื่อเฮาหื้อตานก็ดี ฮักษาศีลก็ดีเนี่ย มันจะต้องอยู่ในสวรรค์น่ะ มีความสุข สวรรค์นี่มันก็ยังบ่ใจ้เป๋นสุขตี้แท้จริงนะ จะต้องเนี่ย เปิ้นพรรณนาเถิงโต้ษของก๋านติดอยู่ในสวรรค์นะ ก็คือกามาตินพนี่คือโต้ษของก๋านติดอยู่ในสวรรค์ แล้วก็ออกจากสวรรค์เนี่ย แต่ว่ากับเนี่ย พรรณนาเถิงก๋านตี้อานิสงส์ในก๋านออกจากสวรรค์ เนี่ยแล้ว นี่แหละ แล้วสวรรค์แล้วก็ เนี่ยก็ในตี้สุดก็จะต้องเถิงจั๊นสูงสุดคือนิพพาน แต่ว่าเนี่ย ยสกุลบุตรมันได้ฟังอนุปุพพิกถา พรรณนาเถิงก๋านหื้อตาน พรรณนาเถิงก๋านฮักษาศีล พรรณนาเถิงก๋าน เถิงสวรรค์และก๋านโต้ษก๋านติดอยู่ในสวรรค์นะ แล้วก็อานิสงส์ในก๋านออกจากสวรรค์ อันนี้ยสะเปิ้นได้ฟังแล้ว แล้วพระพุทธเจ้าเปิ้นเอาฟอกจิตของยสกุลบุตร แสดงแถมคือทุกข์ และเหตุหื้อเกิดทุกข์ ความดับทุกข์ ข้อตี้ปฏิบัติหื้อเถิงความดับทุกข์ เปิ้นเอาอริยสัจสี่แถมแสดงแถมเนี่ย ยสกุลบุตรนี่เปิ้นก็ได้ดวงต๋าหันธรรมเนี่ย ในตี้สุดก็สำเร็จเป๋นอรหันต์ เป๋นพระอรหันต์ เป๋นสาวกของพระพุทธเจ้า อันนี้เรื่องเนี่ยตี้ไอ้เกี่ยวกับสวรรค์เนี่ยนะ แล้วก็ แล้วก๋านโต้ษในก๋านตี้ติดอยู่ในสวรรค์ก็เนี่ย ทำหื้อชีวิตนะเป๋นหมันนะ บ่ได้ป๊นจากความตุ๊กข์เตื้อ แล้วนอกจากจะออกจากสวรรค์ อันนี้ เรื่องนี้ เฮาก็จะต้องเอามาศึกษาพิจารณา พระพุทธเจ้าของเฮาเนี่ย เปิ้นก็ไปแสดงธรรมตี้สวรรค์ แสดงธรรมตี้มารดาของเปิ้นเนี่ย เปิ้นสิ้นชีวิตแล้วก็ไปอยู่สวรรค์ แล้วก็พระพุทธเจ้าเปิ้นก็ไปโปรด แล้วก็ลงมาจากเนี่ย จากสวรรค์ แล้วก็มาเนี่ย นี่ มาจาก แล้วมาตี้เมืองสังกัสสนครเนี่ยนะ อย่างวันเนี่ย เทโวโรหณะตี้เฮาทำบุญกั๋นเนี่ย ก็ถือว่าพระพุทธเจ้าลงจากสวรรค์มาแล้วก็เนี่ย อันนี้จะว่าธรรมเนี่ย ธรรมใน โลกาวุฒิเนี่ย ถือว่าจะเป๋นธรรมเนี่ย พระพุทธเจ้าเปิดโลกก็ว่าได้นะ เฮาจะต้องเข้าใจ๋ว่า ธรรมโลกาวุฒินี่ว่า พุทโธ เสฏโฐ ติโลกัสมิง อันนี้พุทโธ เสฏโฐ ติโลกัสมิง พระพุทธเจ้านั้นประเสริฐกว่าโลกตังสาม โลกตังสามก็มีกามโลก รูปโลก อรูปโลกเนี่ย แต่โลกตังสามนี่พระพุทธเจ้าก็บ่ติดอยู่แล้ว ในเมื่อบ่ติดอยู่เนี่ย พระพุทธเจ้าบ่ติดอยู่ในโลกตังสามแล้วก็เป๋นผู้ประเสริฐกว่าโลกตังสาม แล้วก็ทำประโยชน์หื้อแก่สัตว์โลกต่างๆ นะ สัตว์โลกต่างๆ เนี่ย ตี้ว่าพระพุทธเจ้าลงมาจากนั้นมา เรียกว่ามาเปิดโลกแล้วก็เนี่ย หมู่ผู้ตี้บางทีอะ ต๋าบ่ดีก็ย่อมหันนะ ผู้ต๋าบ่ดีก็ย่อมหันสวรรค์ ผู้อยู่สวรรค์ก็ย่อมหันเนี่ย นรก อย่างเนี้ย อันนี้วันพระพุทธเจ้าเปิดโลกเนี่ย เรียกว่า เฮาจะว่าถือว่า พุทโธ เสฏโฐ ติโลกัสมิง นี่ก็ว่าได้ แล้วก็ทำประโยชน์หื้อกับสัตว์โลกต่างๆ หื้อได้พ้นจากก๋านเวียนว่ายต๋ายเกิด อันนี้ธรรมเนี่ย โลกาวุฒินี่จะว่าเป๋นธรรมตี้พระพุทธเจ้าเปิดโลกก็ว่าได้ แล้วในธรรมโลกาวุฒินี่ก็จะมีอยู่นะ มีอยู่ละ เรื่องอริยทรัพย์เนี่ย อริยทรัพย์เนี่ยคือทรัพย์อันประเสริฐนะ คือนึ่งนะ มีศรัทธา สอง มีศีล สาม มีหิริ สี่ มีโอตตัปปะ ห้า มีจาคะ ห้า มีสุตตะ หก มีจาคะ เจ็ด มีปัญญาเนี่ย อริยทรัพย์เจ็ดเนี่ย มันมีอยู่ในธรรมเนี่ย โลกาวุฒิ อย่างเนี่ย พระพุทธเจ้าของเราเนี่ย เมื่อพระราหุล นางพิมพาจะหื้อพระราหุลไปขอเอาทรัพย์ตี้ว่าจะสืบทอดในก๋านความเป๋นอยู่ แต่ว่าพระพุทธเจ้าเปิ้นเล็งหันแล้วว่า ราหุลเนี่ยเป๋นผู้ตี้มีบุญเนี่ย สมควรตี้จะได้ฮับอริยทรัพย์นะ เอาอริยทรัพย์หื้อเนี่ยนะ มันเป๋นก๋านตี้ว่าบ่ต้องมาเวียนว่ายต๋ายเกิด ถ้าเอาทรัพย์อย่างตี้มีอยู่เนี่ย ตี้คนเรามีอยู่เนี่ย ทรัพย์ภายนอกเนี่ยนะ มันจะต้องเวียนว่ายต๋ายเกิด บ่ฮู้จักจบจักสิ้น พระพุทธเจ้าเปิ้นก็เอาอริยทรัพย์นี่หื้อกับพระราหุลนี่ พระราหุลเปิ้นก็ได้ เปิ้นมีบุญแล้วนะ เปิ้นมีบุญ เปิ้นก็ยอมฮับทรัพย์ เอาทรัพย์ตี้พระพุทธเจ้าหื้อเนี่ย ในตี้สุดเปิ้นก็นะ ได้สำเร็จเป๋นพระอรหันต์ แล้วก็ได้นิพพานไป แต่นิพพานไประหว่างตี้ยังอายุยังเนี่ย ยังบ่ใค่แก่เต้าใดนะ พระราหุลนี่เปิ้นก็นิพพานไป แต่ว่าก๋านนิพพานของเปิ้นน่ะ มันเป๋นก๋านสิ้นสุดแล้ว จะอายุแก่บ่แก่นี่มันก็หมายความว่ามันสิ้นสุดไปหมดแล้ว เนี่ย ถือว่าดับขันธ์นะ ดับขันธปรินิพพาน เปิ้นว่าดับขันธปรินิพพาน หมายความว่ากิเลสมันก็ดับหมด สังขารนะ ขันธ์ห้ามันก็ดับหมด อันนี้เรียกว่าดับขันธปรินิพพาน อันนี้ละพระราหุลเปิ้นเนี่ย เป๋นลูกของพุทธเจ้าเนี่ยนะ แล้วพระพุทธเจ้าเปิ้น เมื่อเกิดเป๋นลูกของพระพุทธเจ้านี่ก็เรียกว่าเป๋นผู้ตี้มีบุญนะ มีบุญ แล้วก็ธรรมเนี่ย โลกาวุฒิจะมีไว้นะ ผู้ใดเนี่ยได้ฟังธรรมเนี่ย โลกาวุฒิเนี่ย ก็จะมีแต่ เรียกว่า นะ ถ้าเฮาอยู่ในโลกนี้ก็จะมีแต่ความเจริญนะ ทางด้านทรัพย์สินนะยังก็เจริญ ความสุขความสบายก็เจริญเนี่ย แล้วเนี่ยมันมีเนี่ย อย่างประเดี๋ยวนี้โลกของเราเนี่ย เฮาจะต้องมีเอามาพิจารณาว่ามันเจริญแบบไหน ถ้าเฮาเจริญ โลกเจริญแบบ คือว่าเจริญทางธรรมเนี่ยนะ เนี่ย คนเรานี่ก็จะบ่มีก๋านเดือดร้อนนะ บ่มีก๋านทำร้ายซึ่งกั๋นและกั๋น เนี่ย จะมีแต่ความนี่นะ สงบร่มเย็น แต่โลกเราตี้ว่าเจริญแบบในทางด้านวัตถุต่างๆ เนี่ย ตี้มันเจริญอยู่แล้ว เราก็หันอยู่ทุกวันนี้ ในโลกของเราเนี่ย มีความเจริญอย่างใดเนี่ย รบราฆ่าฟันกั๋น แก่งแย่งชิงดีชิงเด่นกั๋น นี่จะเอาชนะกั๋น อันนี้มันเป๋น มันเจริญแบบทางโลก แต่บ่ได้เจริญทางธรรม ถ้าก๋านเจริญทางธรรมแล้วก็อย่างเนี้ย ต้องมี เรียกว่ามีอริยทรัพย์เนี่ย คือมีศรัทธา ความเจื้อ ศรัทธามีความเจื้อแล้วเนี่ย ความเจื้อของศรัทธาเนี่ยก็จะต้องเจื้อด้วยปัญญานะ ศรัทธาแล้วก็ต้องประกอบด้วยปัญญา มีความพิจารณาเหตุผล อันใดมันถูกต้องบ่ถูกต้อง นี่เรียกว่าศรัทธาเนี่ย ศรัทธาก็เรียกว่าศรัทธาประกอบด้วยปัญญา เป๋นศรัทธาตี้มีญาณสัมปยุตต์ ประกอบด้วยเหตุผล ศรัทธาตี้บ่มีญาณสัมปยุตต์เนี่ยก็เป๋นศรัทธาตี้บ่มีความพิจารณาอย่างถูกต้อง ในเมื่อศรัทธาตี้มีญาณสัมปยุตต์แล้วก็เป๋นศรัทธาตี้ถูกต้อง มีศรัทธาความเจื้อความเลื่อมใสแล้วก็เป๋นเหตุหื้อเนี่ย ตั้งอยู่ในศีล เนี่ย คนเราถ้ามีศีลกั๋นแล้วเนี่ย โลกของเราเนี่ย ถ้าตั้งอยู่ในศีลในธรรมแล้ว โลกของเรานี่ก็จะบ่มีความเนี่ย บ่มีความเดือดร้อนกั๋นนะ มีความร่มเย็นเป๋นสุข แต่ธรรมตี้ผู้ตี้ถ้ามีศีลแล้วก็จะต้องอาศัยเนี่ย คือหิริ ความละอายต่อบาปเนี่ย โอตตัปปะ ความเกรงกลัวต่อบาปเนี่ย นี่เป๋นโลกธรรม ธรรมคุ้มครองโลก โลกของเราเนี่ยจะมีความอยู่เย็นเป๋นสุขได้ ก็เพราะว่าเราเนี่ยมีหิริ ความละอายต่อบาป มีโอตตัปปะ ความเกรงกลัวต่อบาป แล้วก็ เนี่ย อันนี้เรียกว่าอีกอย่างนึ่ง เพราะว่าเทวธรรม ธรรมของเทวดาเนี่ย เทวดาจะต้องมีธรรมอยู่อย่างนี้ คือว่ามีหิริ ความละอายต่อบาป มีโอตตัปปะ ความเกรงกลัวต่อบาป อันนี้โลกของเราก็จะมีแต่ความเจริญ แล้วก็จะต้องอาศัยก๋านได้ยินได้ฟังนะ ได้ยินได้ฟัง แล้วมีก๋านเสียสละ อันตี้บ่ดีแล้วมันก็ต้องเสียสละออกไป เนี่ย โลกของเรานี่ ถ้าเฮาเอาธรรมมาใจ๊แล้วมานั้นแล้ว อันใดตี้บ่ดีนะก็ อันทิ้งออกไปเหีย บ่ต้องหื้อมันเกิดขึ้น เนี่ย โลกก็จะมีเนี่ยแต่ความเจริญ อันนี้จะต้องอาศัยปัญญา รวมแล้วเนี่ย เปิ้นว่าอริยทรัพย์ ทรัพย์ภายในเนี่ย มันดีกว่าทรัพย์ภายนอก ทรัพย์ภายนอกนี่ก็มันบ่จีรังยั่งยืนนะ บางทีมีภัยต่างๆ มันเกิดขึ้นเนี่ย ก็ย่อมฉิบหายไปต๋ามภัยตี้มันเกิดขึ้น อย่างเป๋นอุทกภัยกา เฮาจะหันได้อย่างเนี้ย น้ำท่วมมาหยังต่างๆ เนี่ย วาตภัยเนี่ย ลมมาพัดกา แล้วก็ เนี่ย เมื่อลมมาพัดก็ทรัพย์ต่างๆ ก็ต้องเสียหายไป อัคคีภัยเนี่ย ไฟไหม้ ก็จะต้องเสียไปนะ ถ้าหากถูกว่าถูกไฟมาไหม้เนี่ยก็ต้องเสียไป เนี่ย อันนี้มันต้องเสียไปต๋ามภัยต่างๆ เดี๋ยวขอนั้นหน่อย เดี๋ยวก่อนนะเนาะ เอา มีงานต่อนะครับ อันนี้ เอา อันนี้เรื่องเนี้ยนะ เรื่องภัยต่างๆ ตี้มันเกิดขึ้น อันนี้ก็นั่นนะ คือไอ้ วันทามิ สัพพะวัตถุทานะ ทานัง สัพพัง โทสัง ขะมันตะ เม ภันเต สาธุ สาธุ โอกาสะ ข้าแด่สัพพะเยื่องเครื่องครัวตาน สหปริวารหลายหลาก พร้อมทุกท่านนานา อันมูลศรัทธาผู้ข้าตังหลายได้ขนขวายมาตกแต่งทรัพย์แห่งทานัง อันหามาได้โดยชอบประกอบโดยเจตนา ยามเมื่อได้ดาตกแต่งหังคือเครื่องสร้างของตาน บ่ได้แบ่งปันจุดหย่อน หล่อนได้กิ๋นก่อนตานลุง บ่ได้ของปุ้นเป๋นส่วน หล่อนได้ด่วนยุบเอา ยามเมื่อมัวเมาตกแต่งได้ผู้เหยียดแข้งและเตียวก๋ายของตานตังหลาย ตกต่ำได้กำย่ำติเตียน ได้เตียนจากกำบ่ชอบของตาน ตกต่ำย่อมควรกลาง ลางเตื้อมัวเมาแต่พอบ่ตันได้พอกั๋นดี ลางเตื้อได้เดือดต๋าตี ได้อ่อนก็จะอ่อนควรเกณฑ์ หูได้ยินออกปากเป๋นกำหารุนแรง ได้จ๋าแข็งขนาดกำให้หยาบกะโหลก มีโมโหกิ่วโกรธผู้ข้าก็ฮู้ว่าเป๋นโต้ษเวรกรรม บ่ได้พบยำเจือดาออกปากว่าหงุดหงิด ลางเตื้อลูกหลานมาไกลได้ขับไล่นำหนี ว่าเป๋นวจีกรรมกำปาก ว่าเป๋นบาปเป๋นกรรม หล่อนนาได้กระทำฟ้าวฟั่งนอนยืนนั่งท่ามก๋าย เหงื่อไคลน้ำลายตกใส่ ทั้งเส้นผมน้อยใหญ่ตกหล่นใส่ของตาน ลางเตื้อได้ถ้วยล้างจานถ้วยถาดบ่ปอสะอาด หมดใส่ลงลืมไปปังปาดด้วยความประมาทลาสาม ว่าเป๋นภัยยาโต้ษใหญ่ ยิ่งตกแต่งได้นำมายังบุปผาราชา ดงดอกข้าวตอกของเตียนไฟ และน้ำสุคันโธทกาใส่จื้นน้อย ผู้ข้าน้อยขอสุมา ยังสัพพะปริวารหลายเยื่องอันเป๋นเครื่องของตาน ขอเครื่องวิเศษสนทานเจ้าโปรดให้ ก๋ายเป๋นอโหสิกรรม อย่าหื้อเป๋นนิวรณ์ธรรมไปภายหน้าแก่ศรัทธาผู้ข้าตังหลาย ทุกผู้ทุกคนทุกน้อยชายหญิงนั้นจงจักมีเพียงแต่ดี ก๋ายะตั๋วเล วจีตั๋วเล มโนตั๋วเล สันติจา สันติจา อตีตะโตสัง อนาคตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน ช่วงนี้ก็เป๋นระหว่างตี้ก่ำลังจะถวายไทยทานนะ เพราะว่ามันเป๋นเวลาควมกั๋นพอดีนะ อันนี้แล้วก็ ก็จะได้ เนี่ย คือว่าได้กล่าวธรรมะไป เนี่ย ต๋ามเวลาตี้ในก๋านตี้ออกสถานี เอาไปเลย ถวายพระธรรมสาธุพร้อมกั๋นนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโนภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ภัตตาหาร พร้อมทั้งของบริวาร ทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับภัตตาหาร พร้อมทั้งของบริวาร ทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุขแก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ จื้อเปิ้นหยังวะ นายประเสริฐเนาะ น้ำตัวนี้บ่ น้ำ 11 โมงแถม 15 นาที บ่ใจ้ 10 โมงแถม 15 นาที จะเถิง 11 โมง มีงานต่อครับ ฮะ ผมมีงานต่อ ต้องไปงานต่อ ต่อไปนี่ตั้งใจ๋ฮับพร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกา สันตุ จุปัททวา อะเน อันตะรายาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภาคยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā satavassā ca āyū ca jīvasiddhī bhavantu te. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. แผ่เมตตาพร้อมกั๋นนะครับ Idaṃ dānadhammaṃ nibbānapaccayo hotu niccaṃ. Idaṃ sīladhammaṃ nibbānapaccayo hotu niccaṃ. Idaṃ bhāvanādhammaṃ nibbānapaccayo hotu niccaṃ. Yaṅkiñci kusalaṃ kātabbaṃ kammaṃ sabbehi katehi kataṃ puññaṃ no anumodantu suṇantu bhonto ye devā ṭhāne adhigatā dīghāyukā sadā hontu sabbasattānaṃ sukhī attānaṃ pariharantu. Mātā pitā sukhitā hontu dukkhā pamuñcantu. Sabbe ñātikā sukhitā hontu dukkhā pamuñcantu. Sabbe aññātikā sukhitā hontu dukkhā pamuñcantu. Sabbe pisā sabbe yakkhā sabbe petā sukhitā hontu pamuñcantu. Sabbe nakkhattā sukhitā hontu dukkhā pamuñcantu. Sabbe devā sukhitā hontu dukkhā pamuñcantu. Sabbe ācariyupajjhāyā sukhitā dukkhā pamuñcantu. Sabbasampattīnaṃ samijjhantu vo. Kāyena vācāya va cetasā vā, buddhe kukammaṃ pakataṃ mayā yaṃ, buddho paṭiggaṇhatu accayantaṃ, kālantare saṃvarituṃ va buddhe. Kāyena vācāya va cetasā vā, dhamme kukammaṃ pakataṃ mayā yaṃ, dhammo paṭiggaṇhatu accayantaṃ, kālantare saṃvarituṃ va dhamme. Kāyena vācāya va cetasā vā, saṅghe kukammaṃ pakataṃ mayā yaṃ, saṅgho paṭiggaṇhatu accayantaṃ, kālantare saṃvarituṃ va saṅghe. Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ, sādhu sādhu anumodāmi. Sadā sotthī bhavantu vo, āyu vaṇṇo sukhaṃ balaṃ. พอดีวันนี้ก็ได้เวลานะ พอดี คืออีก 5 นาทียังจะถึง 11 โมง วันนี้ก็ขออนุโมทนากับท่านพระครูวิศวัตร พระครูปริยัติ และท่านผู้ฟังตลอดถึงเนี่ย เจ้าภาพตี้มาทำบุญวันนี้ ก็ขอหื้อมีความสุขความเจริญโดยทั่วหน้ากั๋น วันนี้ก็เอาเรื่องพระพุทธเจ้าของเราเนี่ย เปิดโลกนะ ธรรมพระพุทธเจ้าเปิดโลก เอาละ วันนี้ได้เวลาพอดี